এ কিতা বে শুয়েব, এ কিতা অইছে বে? আমি বুঝি না, আমি কাম থাকি আইছি, আমার গলাবন এখন খুলতাম পারলাম না। তুই ফোন দি সাতাইলি রে। ভাইসাব, আজকে বালা খবর আছে কামিল, হুনিও খবর আমি তুমাতানরে তুকাইরাম, বালা বাক্কা একটা সুখবর আছে। ওই যে আমরার বাড়ির ভাইসাব, তুমারও সময়, কুনু সময় সময় লাগে না। কামো দেখরায় দিলাইছো ফোন, খালি ফোন করতে করতে করে মারিলারায় একবারে ফালাইয়া। ভাইসাব আর কামিল হুনো তে, হুনিয়ালে আমারে কইবায় নে, তো তুমাতানে নিজে শান্তি পাইবায় নে, কিতা আমি কইরাম তুমাতানরে। আচ্ছা, কও, কও। আমরা তো গাঁওরে তো সবেও জানে। আমরা কিলা আছি, কিলা নাই, তা আলিশান কিলা, ইতা সবেও জানে। অখন ইনো আমরা সবর গুষ্টি অই পড়ছে। ও যে সড়কর সাইডে দি পড়ছে যেখান, ই সাইডো তো আস্তা আলিশান আমরার। দুম সিতা, ইতা তো আমরার নানি, সবে তো আমরার কথা তো মাতে নানি, ইতা তো আমরারও। অখন অনো চাচার এক টুমা পড়ি গেছে। ও অখন চাইরাম চাচার অখান দে আমরা লই লিতাম। লইয়া একটা ব্যবস্থা করি লিলাম, বুঝছইন নি? এর লাগি আমি ভাইসাবরে ফোন করছি। কিতা মাতরায় রে ভাইসাব, কিতা তে কিতা মাতরায়? তুমি খালি জাগা পাইলেও বেহুশ অই যাও, পট করি খালি ফোন লাগাইলাও। ইতা অত জাগা দি কিতা করতে পারবা? কামিল ইখান আচ্ছাড়া করলে চিন্তা কররে নি, আমরা কই যাইমু? ভাইসাব, তুমি জানো না কিতা, খালি জাগা পাইলেও তুমি বেহুশ অই যাও, ফোন লাগাই দেও, খালি অখান লই লিতায়, অখান লই লিতায়। ইতা জাগা দি কিতা করতায় কও চাইন? আমরার জাগার দরকার আছে নি আর? ই অত জাগা পাইতো কে বা? কইছিলাম রে বা, লইলাই রে বা, জাগা খান ওখান লইলিলে একবারে ই সাইডও আমরা রই গেলাম। জাগা এরে দেখো, পড়ি থাকছে, বিশাল জাগা পড়ি থাকছে, ওগুনো কে খাইতো? তুমি খালি অউ জাগা লইলিতায়, হউ জাগা লইলিতায়। কেনে রে ভাইসাব, অত পাগল অইছো খালি জাগা দি? ইতা জাগা লইয়া কিতা কয়বরো যাইতায় নি? আর বাবা, কইছিলাম তো, আমরার তোর অবস্থা তুই জানোস, কিতা কইরাম কামিল বুঝলাম, দেখি ভাইসাবে কিতা কইন, আমি এর তো খুশি এই সাইড ফাটাইয়া দৌড়িয়া দৌড়িয়া আইছি তুমরার গেছে কইবার দায়, তুকাইরাম। মাতো রে ভাইসাব, বড় ভাইসাব, মাতো তুমি। ইতা আমি, ইতা ভাইসাবর লগে পারতাম না, মাইজুম ভাইসাবর লগে আমি পারতাম না। তাইন জাগা খালি খবর পাইলেও পাগল অই যাইন সিধা একবারে। আমিও এখন কইতাম কিতা, কাম থাকি আইরাম, ঘরো দিছে এখন 50টা কল, ঘরো আইয়া দেখোস নি, এবার গলাবন খুলতাম পারলাম না জিও থাকি। আর তুই অউ জাগা কিনবার লাগি তুই অউ ফালাফালি কররে নি। এ 4 বছর আগে যে সময় চাচারে কইছিলাম, বেলে, "চাচাজি, অখানতা দিলাউক্কা, আমরার ই সাইডর সাইড অই যিবো নে।" চাচাজিয়ে কইলা, এই সময় ডিমান্ড দেখাইলা, "না, আমি বেচতাম না, এই না, সেই না।" এখন 5 বছর অই গেছে, দুনিয়াই বদলি গেছে, শুয়ে বুঝতে অইবে। এখন লন্ডন রে ভাই, বাংলাদেশো আগে যেলা বাংলাদেশো টেকা পয়সা পাঠাই যাইতো, এখন পাঠাই নি আমি, ভাইয়ে পাঠাই নি তোর গেছে? না, এখন তো আর অবস্থাও নাই, পাইও না ভাইসাব, আগর মতন। এখন রে ভাই দেখ, আমি কইতাম কিতা তোরে, ওই দেখ, আমার চুল উল ফাকি গেছে, বুঝছত নি? তুই তো আমার 3 বছরর ফুরু, আর কামিল তো আরো ফুরু। এখন আমি চিন্তাধারা না অখান করছি রে ভাই, যেনে জাগা জমিন আর লওয়া লই ইতা বাদ দিলাই দেনে, বুঝছো নি? ইতা কারে দেখাইতাম আর কে খাইবো আর কে লইবো, আমরা তো লইও যাইতাম না লগে করি। ও বড় ভাইসাব, ইতা জাগা দি করতায় কিতা রে বা, আমরা এমনেও চিন্তা কররাম, অগুনতা বেচিয়া আমরা অনো আইনা তুমার ঘরো খান্তা ফিরিয়ল করতাম, বুঝছো নি কথা? ই জাগা দি আমরা যাইও না দেশো, এরপরে তুমার ইতা খাইতো কে বা? ইখান আন্তারি তো রাখিয়া কুনু ফায়দা নাই বা, কার পেট ভরাইতায় বা, ইতা জাগা রাখিয়া? এরা কথাই কানে এই সাইডত তো আমরার নানি, অখন ইখান অখন যদি বেচতা আর কেউ যদি হামাই যায়, এর লাগি কইছিলাম তুমরা। মাইজুম ভাইসাব, মাইজুম ভাইসাব, তুমারে যেতা আমরা দেশো কইরা দিছি, ই যে আমরার মার্কেট যে পাঁচ ছয়টা আছে, হকলটির ভাড়া খাইও তুমি ফুরাইতে পাররায় না। না, ইখান আর জাগা দি করতায় কিতা রে ভাইসাব, তুমি লন্ডন আইতায় নায়, তুমি কইছো বুলে রে ভাই, আমি লন্ডন যাইতাম না, আমারে অনো ও বাসা বাড়ি কইরা দিলাও, দোকানপাট কইরা দিলাও, আমরা দিছি, কও দিছি না নি? না, দিছো। দিছি। দিছো, তুমি সুখী আছো, আলহামদুলিল্লাহ সুখী আছো। ওই জাগা দি ওই কাম কররাম, আমরা তো রেস্টও লইরাম না বা, আমরা চাইরাম ওটা কিছু বেচিয়া, যেটা আমরার দরকার নাই, ওটা বেচিয়া আইনা আমরা ঘর কিছু ফিরিয়ল কইরা আমরা তুই শান্তি করার দরকার আছে রে ভাইসাব। চার টেকা দি কিতা করতাম ভাইসাব? আচ্ছা রে ভাই, তুমরা যেলা বালা বুঝো ওলা করো, দেখি ভাইসাব যেলা বালা বুঝো ওলাও, তুমরা বালা যেলা আমারও ওলা। আমি শুয়েব, আমি ওলা চিন্তা করছি রে ভাই। বয়স অই যার রে ভাই, এখন আর কাম কাজ করতাম পারি না, বুঝছত নি, আগর লাখান। এখন ঘরর মাঝে রইছে আরো মর্গেজ 100 হাজারর উপরে। এখন আমিও চিন্তা করলাম, কামিলে যেখান কইছে ঠিক আছে রে ভাই, তোরও তো অভাব নাই কুনতা। যদি বুঝতাম তোর কুনতা অভাব আছে, তে আমরা কামিলরে কইলাম নে দে, শুয়েবরে এক পয়সা উয়সা পাঠাইয়া দে, আর কুনতা করুক তো না। ও এ কইয়া গেল যেনে মার্কেট টার্কেট ইতা তো তুই আমরা তো একদিন 1 টেকা আন্ডা মানাতে নইছি। না, আমরা 1 টেকা দেশো গেলে বা তুমার কাছে নেই বুলে ভাইসাব, ভাড়া খাইরায় রে বা, আমরারে 2 টেকা দেও, আমরা দেশো গেলে 1 টেকা তুমার কাছে আনি নি আমরা। না। উল্টা তুমার ব্যাংকও আমরা ছাইরা যাই, গিয়া খরচ করি। না, ইখান করে রে ভাই, ইখান আমি আনি, কামিল আমি ইখান ভুলতাম না। আর আমার বড় ভাই আনি ভাই, ওর আমি বড় ভাইর কথাও আমি কুনু সময় ইতা ভুলতাম নায়। আমি অখান কইতাম চাইরাম যেনে কামিল, যে শুয়েবর কথা আমি বুঝছি। আমরা ও আগে দেখছো নি কত জাগা লইলাম, ও শুয়েবেও তো সকলতা লেনদেন করলো। মানে ইটার ভিতরে একটা আগ্রহ আছিল। এখন এক সময় আইছে রে ভাই, বুঝতে অইবা, বুঝছো নিশ্চয়? যে আচ্ছা, আচ্ছা। আমরার উঠাল জাগা জমিন পড়ি রইছে জানে, ইটা কে খাইবো আর কে সইবো। এখন ভাই আছি লন্ডন, ভাইর বয়স অই গেছে, কাম করতাম পারি না, তুই দেখ, জানোস, দেখ রেও, ভিডিও কলে দেখাই তোরে সবসময়, পাও এখান চিক মারি দে রে ভাই কামো। যে কথা কইছে রে ভাই, আমি একজনে মনে করি, ওটা আমরা আইমুনে, আমি আর কামিল দেশো আইয়া ওটা বাটাবাটি এক ভাগ করিয়া, আর আমি চাই, আমিও চিন্তা করছি ওখান জেনে, যেহেতু ই দেশো কষ্ট কররাম, অত জাগা জমিন সম্পদ দেশো থাকিয়া তো কামে আর না। তো অসিন আমিও চিন্তা কররাম, কামিলর লাখান যদি বেচিয়া রে ভাই, ও দেশো টেকাগুন আইনা মর্গেজ ফ্রি হল করতাম পারি, ঘরখান করিয়া যদি ব্যবসা টুকটাক লইতাম পারি, নাইলে ব্যাংকও ফালাইয়া তোরা কি ওগুন দিও খাইয়া আমি মরতাম পারমু। আরো যেন লইতায় রে ভাই, আরো যেন লইতায়। আমি বুঝছি তুই কিতা কিতা কইতে চাইরে, ই আস্তা সাইড আমরার অই যিবো। জি। লইতো রে ভাই, হোসেন। আর তোর যদি কুনু অভাব থাকতো, তে বুঝলাম নে, কামিলরে কইলাম নে, এ শুয়েবর অভাব আছে, তে তারে আমরা একটু দেখি দেন। তো তোরও তো কুনু অভাব নাই রে ভাই। তে আর আমার কথা হইলো বড় ভাই সাহেব, জাগা জমিন বেচিয়া রে ভাই, ও দেশো টেকাগুন আইনা, বেকার পড়ি রইছে দেশো। আর আমরা কিতার লাগি কষ্ট করলাম? আচ্ছা ভাই সাহেব, আপনে তাইলে যেটা বালা বুঝইন আর কামিলে মিলিয়া যে ডিসিশন করইন, ও ডিসিশনো আমি রাজি আছি ভাই সাহেব, আমার কুনু আপত্তি নাই আপনার তারার। আলহামদুলিল্লাহ, ইলা রে ভাই, আইন সকল ভাই। ভাই সাহেব, আমার কথা হইলো, ইটা জাগা জমিন লইয়া কয়বরো যাইতা না কিছু, দুনিয়াত যদি শান্তি কইরা যাইতা না কিছু, কয়বরো ইটা শান্তি, তোমার ইটা জাগা লইয়া যাইবা না কয়বরো। ওই রে ভাই, ইখান ঠিক কইছো। তো শুয়েবে ওইখান বুঝছি। আমরার ওদের কিছু জাগা পড়ছে যে আমরা যে মাদ্রাসা আছে, মাদ্রাসার যে সাইডে পড়ছে, ইটা কিছু দিলে মাদ্রাসার যদি কামো লাগে, ওটা দরকার হইলে কিছু আমরা দিলাইমুনে আল্লাহর ওয়াস্তে, বুঝছো নি? আল্লাহর ওয়াস্তে দিলাও তো ভাই, আমি রাজি আছি। দিলাইমুনে। আর তোমার যেটা লাগে, মাইজুম ভাই সাহেব, ওগুন আমরা রাখিয়া বাকি গুছিন আমরা দিয়ে বেচিয়া ও দেশো আনিলিমু ইটা পয়সা। জি আচ্ছা। বুঝছো নি ওটা? কেনে তোমারে তো আমরা দিতেও কম দিরাম না। না রে, তোমার ব্যাংক ব্যালেন্সও বালা আছে। তোমার এই যে বাসা কয়েকটা আমরা বানাই দিছি, তার যে ভাড়া পায়রা, এগুন তুমি চলতা পারবা, আরামসে চলতা পারবা, কুনু সমস্যা নাই। আমরা দেশো যাইতামও না ভাই সাহেব, না, কারণ আমরা এই দেশো, আমরা আছি যেহেতু এই দেশো, আমরা দেশো যাইতাম না ভাই সাহেব। যাইমু কিতা তোমার লাগি 2 হাপ্তা 4 হাপ্তা তোমারে দেখার লাগি যাইমু আমরা, অত শেষ আমরা আইমু গিয়া। আর বড় ভাই সাহেব শরীলো তো রিলিজ হয় না, তাইন আগর লাখান কাম টাম করতা পারইন না। বড় ভাই সাহেব, আমিও দেখো রাইতি আছে গড়ি, মানে 12টা 1টা বাজের, আমি কাম করা লাগে ভাই সাহেব। কেনে আমার ঘরর মর্গেজ দিতাম অইবো, বিল দিতাম অইবো, বাদল দিতাম অইবো। তোমারেও দেই আমরা মাসে মাসে গিয়া পয়সা গিয়া দেই তোমারে, তোমার ইতা লাগে, ইতা লাগে, একটা একটা কও তুমি আটকিলে, ওই কও আমরা দেই। তাহলে কত হইলো ভাই সাহেব, ই পাগল হইও না রে ভাই সাহেব, জাগা দি কিতা করতায়? আর না, আমা খালি মানষে কইলো আর পাগল হই গেলা, ইতা জাগা দি কিতা করতায় রে বাসনা? এ শুয়েব, শুয়েব, আমি কই তোরে, তুই জি ভাই সাহেব, কউক্কা। শুনা ভাই রে ভাই, তুই বেজার হইস না। না ভাই সাহেব, জি না, জি না। এখানে আমরার চউখর দেখো রে ভাই, বহুত জনর বহুত সম্পত্তি দেশো পড়ি রইছে রে ভাই। জি। দেশো যে স্ট্রাগল কররা তারা, বেকার। জি। ও আমরাও চিন্তা করছি কামিলর লগে এদিনকু মাততে, আমরা যদি থুড়া বেচাই দেশো, আমরা কাম করা লাগতো না, বেজে সম্পদ আছে আমরা। জি, জি, আর জি। তোরে ফালাইতাম না রে ভাই, চিন্তা করিস না। জি, জি, জি না, জি না ভাই সাহেব, কিতা কন ভাই সাহেব? আপনার তারা কইতে ভাই সাহেব, খালি তো ইতা নাই। কোনোদিনও শীত করতাম পারতাম না। ওদের জাগা টাগা যে তাইন দেইন, করবার লাগি দেইন। বাগিচ টাগিচে কইরা, ওই তানকে দিয়া ধান দেইন না। এর মাঝে আরো কত বেজাল করে মানষে। ইতা বেজালর হামাইবার দরকারটা কিতা ভাই সাহেব? এতে এই জাগা খানটা ছাড়ানিও আমরার বালা। কেনে তাইন তো আরামসে চলতা পাররা। আর লইবার কাম নাই রে ভাই সাহেব, আর বেজালটা আর বাড়াইবার কাম নাই আর। আচ্ছা কামিল, বড় ভাই সাহেব মিলা যে ডিসিশন করবা, আমার তো কইলাম আমার কুনু আপত্তি নাই। আমারে তুমরা ভাই সাহেবে যেটা করছো, ইটা তো আমার কুনু সময় কুনুদিন ঋণ শোধ করতাম পারতাম নায় রে ভাই। বুঝছো নি কামিল? ওগু তাই যাও, চাচারে কইও তাইন বেচিলতারা বা বারা। আচ্ছা, তে আমি কইলিমু নে তানরে, আমি কইলিমু নে, কইলিমু নে। ঠিক আছে রে ভাই, আমি এখন গিয়া শাওয়ার করতাম, বুঝছো নি? ভাই, যে যে কাম থেকে। জি, আচ্ছা ভাই সাহেব, আপনারে ডিস্টার্ব দিলাম। আর বড় ভাই সাহেব, ডাক্তারও যাইন জানো আপনে। আচ্ছা রে ভাই, আচ্ছা, আচ্ছা, যাইমু নে। আমি আচ্ছা, ঠিক আছে, ভাই সাহেব। বাদে। আচ্ছা। আচ্ছা, ভাই সাহেব, তে কালকে দিনে দিন একবার ফোন। সালাম দিও আমরা। ওকে ভাই সাহেব, আসসালামু আলাইকুম। ওকে, কামিল, ওকে, রাখি দিই রে ভাই। ওকে।